މި އަޅުގަނޑު ހަމަ އެންމެ ބޮޑު ކަމަކަށް ބޭނުންވަނީ އެމްޑީޕީގެ ތެރެއިން ވީހާވެސް ގިނަ އަންހެން ލީޑަރުން އުފެދިގެން ދިޔުން. ސިޔާސީ ހަރަކާތްތަކުގަ އަންހެނުން ބައިވެރިވުމަކީ ހަމައެކަނި މުޒާހަރާތަކުގަޔާ، މަގުމަތީ ހަރަކާތްތަކުގަޔާ، ދެން ކެމްޕޭންތަކުގެ މި ޑޯ ޓު ޑޯޔާ މިކަންކަން އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުންވެގެން މިހާރު މިއުޅެނީ ސިޔާސަތު ކަނޑައަޅާ މޭޒުތައް ދޮށުގަ ވީހާވެސް ގިނަ އަންހެނުންނެއް ބޭތިއްބޭނެ ގޮތެއް އިންތިޒާމް ކުރަން. މި ފުރަތަމަ ކަމަކަށް ވެސް އަޅުގަނޑު އެބަ ބޭނުންވޭ ހުރިހާ ރަށެއްގަ މި އެ ރަށެއްގެ ރައީސްގެ ގޮތުގަ އަންހެނުންގެ ރޫހުގެ ރައީސެއް ހުންނަ. އެއީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ އެ އޯގަނައިޒްޑްކޮށް މަސައްކަތްތަކެއް ކުރެވޭނީ ކޮންމެ ރަށެއްގަ ވެސް ލީޑް ނަންގަވާނެ އަންހެން ބޭފުޅަކު ހުންނަވައިގެން. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ވެސް އެ މަސައްކަތް ކުރިއަށް ގެންދަން ވިސްނާފަ މިއޮތީ. އެއާއެކީގަ މި 2024ގެ މަޖްލިސް އިންތިހާބަށް ކުރިމަތިލައްވަން ބޭނުންވާ އަންހެން ބޭފުޅުން ތައްޔާރުކުރުމުގެ މަސައްކަތް މިހާރުއްސުރެން އަޅުގަނޑުމެން ފަށަން އެބަޖެހޭ. އެހެންވީމަ އެމްޑީޕީގެ ޓިކެޓްގަ ކުރިމަތިލައްވަން ޝައުގުވެރިކަން ހުންނެވި އަންހެން ބޭފުޅުން ހޯދާ، އެ ބޭފުޅުންނަށް ދޭންޖެހޭ ތަމްރީންތަކާ އެއްޗެހި ކުރިއަށް ގެންގޮސް، އަދި އެ ބޭފުޅުން މި އެ ބޭފުޅުންގެ ދާއިރާތަކަށް އިންޓްރޮޑިއުސް ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. އެހެން އެ މަސައްކަތް ވެސް އެއީ ހަމަ ވަގުތުން ކުރަން ފަށާނެ މަސައްކަތެއް. ހަމަ އެއާއެކީގަ މި ޑަބްލިއުޑީސީ ތަކަކީ ރަށްރަށުގަ އަންހެނުންގެ މި ތަރައްގީއާ އަންހެނުން ބާރުވެރިކުރުމުގެ މަސައްކަތް ކުރުމުގެ އެންމެ ބޮޑު މި މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ސަރުކާރުން ދީފަވާ ބައެއްކަމަށް ވާތީވެ، ޑަބްލިއުޑީސީތައް މިހާރަށްވުރެ ރަނގަޅަށް ފަންކްޝަން ކުރެވޭނެ ގޮތެއް ހެދުމަށްޓަކާ އެބޭފުޅުންނަށް ހުރި ދަތިތަކާ އެއްޗެހި ދެނެގަނެ، އެބޭފުޅުންނަށް ބޭނުންވާ މައުލޫމާތުތަކާ އެއްޗެހި ދީ ޕާޓީން ވެސް އަޅުގަނޑުމެންގެ ޑަބްލިއުޑީސީ މެމްބަރުންނަށް ދޭންޖެހޭ އެހީތެރިކަން ދިނުމުގެ މަސައްކަތް އެއީ ހަމަ އަނެއްކާވެސް އަޅުގަނޑު ހަމަ މި ވަރަށް އަވަހަށް ފަށަން ބޭނުންވާ މަސައްކަތެއް. ދެން ހަމަ އެއާ އެކީގަ މިހާރުވެސް އަޅުގަނޑު އޮންނާނެ މި އަންނަ ހޯމަ ދުވަހަށް މި ޑަބްލިއުޑީސީތަކުގެ އިންތިހާބުތަކާ އަދި އެބޭފުޅުންގެ މެންޑޭޓްގަ ހުރި ކަންކަމާ ގުޅޭގޮތުން މަޖިލީހުގަ މަޝްވަރާ ކުރުމަށް މި އެލްޖީއޭއާ އިލެކްޝަން ކޮމިޝަންއާ ޖެންޑަރ މިނިސްޓްރީއާ އަދި އެޓަރނީ ޖެނެރަލްއަށް ދައުވަތު އަރުވާފަ. އެހެންވީމަ މަންޑޭގަ މިނިވަން މުއައްސަސާ ކޮމިޓީއާ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަރ ކޮމިޓީއާ ދެ ކޮމިޓީ އެއްވެގެން އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރިއަށް ގެންދާނަން. އެއީވެސް އަސްލުގަ އަޅުގަނޑުމެން ހަމަ މި ޑަބްލިއުޑީސީތަކުގެ މި މެންޑޭޓް ބޮޑަށް ސާފުކޮށް، ސާފުވެ، ވަރަށް ފޯކަސް ކުރެވިގެން އެބޭފުޅުންނަށް ސީދާ އަންހެނުން ބާރުވެރި ކުރުމުގެ މަސައްކަތް ކުރެވޭނެ ގޮތަކަށް ގާނޫނަށް ގެންނަންޖެހޭ ބަދަލުތައް ވެސް ގެނެވުމަށް އަދި އެލްޖީއޭގެ ތެރެއިން ކުރެވެން ހުރި މަސައްކަތްތައް ވެސް މި ރެކޮގްނައިޒްކޮށް އެކަންކަން ކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުވުމެއް. މި ފުދޭވަރަކަށް ގިނަ ކަންތައްތައް އެބަ ހުރި އިނގޭތޯ. އެއްކަމަކަށް މި ފައިނޭންޝަލީ އަންހެނުންގެ ފުދުންތެރިކަން ތަންކޮޅެއް ދަށްކޮށް މި ފެންނަނީ މިކަހަލަ ކަންކަމަށް ކުރިމަތިލާން ބަލާލާއިރުގަ. އެހެންވީމަ މި ފައިސާގެ ދަތިކަން ކެމްޕޭންތަކަށާ އެއްޗެހި އެބަ ހުރޭ. ދެން ހަމަ އެއާ އެކީގަ މިސާލަކަށް މާލޭގަ ދިރި ނޫޅުއްވާ ބޭފުޅެއް ކަމަށް ވަންޏާމު، ރައްޔިތުންގެ މަޖިލީހަށް މިސާލަކަށް އިންތިހާބުވެވަޑައިގެންފިއްޔާ، މުޅި ދިރިއުޅުން މިކޮޅަށް ބަދަލު ކުރަން ޖެހޭއިރުގަ، ފިރިމީހާ ކުރަނީ ކޮން މަސައްކަތެއްތޯ، ފިރިމީހާ ވެސް ވިލިންގްތޯ މިކޮޅަށް ބަދަލުވާން. މިކަހަލަ ކަންތައްތައް އެބަ އާދޭ. އެ ބޭފުޅުން ކުރިމަތި ނުލުމުގަ އެ ވިސްނުން އެބަ ހުރޭ ތިމަންނަމެންގެ މުޅި ދިރިއުޅުން އެހެން ދިމާލަކަށް ބަދަލު ކުރާއިރުގަ އާއިލާގެ ކިހާ އެއްބާރުލުމެއްތޯ ލިބޭނީ. މިސާލަކަށް މުޅިން އާ ތަނަކަށް އައިސް ދިރިއުޅެން ފަށަން ޖެހޭއިރުގަ ކުދިންނާ އަޅާލާނެ ކާކުތޯ ހުންނާނީ. މިކަހަލަ ކަންތައްތައް އެބަ ހުރޭ. ދެން ހަމަ އެއާ އެކީގަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެކި އެކި ގޮންޖެހުންތައް، މިވަގުތު މި ސިޔާސީ ދާއިރާގަ މަސައްކަތް ކުރާ އަންހެނުންނަށް ދިމާވާ އެކި ގޮންޖެހުންތަކަކީ ވެސް ހަގީގަތުގަ ސިޔާސީ ދާއިރާއިން އަންހެނުން ނެރުމަށް އޮތް ވަރަށް ބޮޑު ޗެލެންޖެއް. މިސާލަކަށް ދަންނަވަންޏާމު އަޅުގަނޑަށް ދިމާވެފަ ހުރި ބައެއް ކަންތައްތަކުގެ ތެރޭގަ ވެސް މަޖިލީސް ތެރޭގަ މޫނުމައްޗަށް ކޮށްލަން އަނގަޔަށް ފެން އަޅާފަ ފެން ބުރުވާލުން، މިކަހަލަ އިންތިހާބުތަކުގަ ކުރިމަތިލައިގެން އުޅޭއިރުގަ އަބުރު ކަތިލުމުގެ ކަންތައްތައް އެތައް ބައިވަރު މި ދޮގު ތުހުމަތުތައް ކުރެވި ވަރަށް ހަޑިކޮށް އެބަ ވާހަކަތައް ދެކެވި މިކަންކަން ވޭ. މި މަންޒަރުތައް ފެނުނީމަ އަސްލުގަ މައިންބަފައިން ވެސް އެމީހުންގެ އަންހެން ދަރިން މި ދާއިރާއަށް ނެރުމަށް ޖެހިލުންވޭ. ފިރިން ވެސް އެބޭފުޅުންގެ އަނބިން މި ދާއިރާއަށް ނެރުމަށް އެބަ ޖެހިލުންވޭ. އެހެންވީމަ މީ އަޅުގަނޑަށް ފެންނަނީ ވަރަށް ބޮޑު ޗެލެންޖެއްގެ ގޮތުގަ. މިކަމާ ދޭތެރޭ މުޅި މުޖުތަމަޢުން ވެސް އެބަ ވިސްނަން ޖެހޭ. ހަގީގަތުގަ މިހާރުވެސް އަންހެނުން އެހާ ސިޔާސީ ދާއިރާގަ މަދު އިރުގަ ތިބޭ މަދު ބަޔަކަށް އެ ކުރާ އެޓޭކްތަކަކީ އެއީ ހަގީގަތުގަ ދެން ތިބޭ މީހުން ނުކުންނަން ފަސްޖެހޭ ކަމެއް. ހަމަ ކިޔަވައިގެން ތިބޭ ރަނގަޅު ކުދިން ކާރީގަ ވެސް މި ސިޔާސީ ދާއިރާއަށް ނުކުންނަން އެހީމަ ވަރަށް ގިނަ ފަހަރު ބުނާ އެއްޗަކީ، ދެން ވަރަށް އެއްޗިހި ކިޔާނުންހޭ މީހުން، ވަރަށް ހަޑިކޮށްނުން ހެއްޔޭ، ދެން އެތައް ބައިވަރު ބަދުނާމްތަކެއް އެބަ އަޅުވައޭ، އެހެންވީމަ ތިމަންނަމެންނެއް އެހާ ބޭނުމެއް ނޫނޭ އެ ކަންތައްތައް ގޯ ތުރޫ ކުރާކަށް. އެހެންވީމަ މީ އަސްލުގަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވެފަ މި އޮންނަނީ. ވަރަށް ދެރަ ކަމެއް އަސްލުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބަވާ ބޭފުޅުން ކުރައްވާ. އެހެންވީމަ އެ ކަންކަން ހުއްޓާލާ އަދި އެ ކަންކަމާ ގުޅޭގޮތުން ވަރަށް ބޮޑަށް އަވެއާނެސް ކްރިއޭޓް ކުރަން ޖެހޭ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މީ ވަރަށް ބޮޑަށް އަންހެނުންނަށް ހުރި ގޮންޖެހުމެއް. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ކަމަކީ، ހަގީގަތުގަ ކިތަންމެ ވާހަކަތަކެއް އެގޮތަށް ދެއްކި ކަމުގަ ވިޔަސް ވެސް، އެމީހެއްގެ އުޅުމާ، އެމީހަކު ކުރާ ކަންތައްތަކަށް ބަލާފަ، އެހެން ދައްކާހާ ވާހަކައެއް އެންމެނެއް ގަބޫލެއް ނުކުރާނެ. ގަބޫލު ނުކުރި ކަމުގަ ވެސް އެ ވާހަކަ ދެއްކީމަ އުނދަގޫ ތަކެއް ހަމަ އުނދަގޫ ވާނެ، އެކި މީހުންނަށް އެކި ވަރަށް އުނދަގޫ ވާނެ. އަޅުގަނޑު ވެސް މި މަސައްކަތުގަ ފަށައިގެން އިރުގަ ހަމަ ބުނާ ކޮންމެ އެއްޗަކުން ވެސް އުނދަގޫވޭ. މިހާރަކު ދެން އެހާ ބޮޑު އުނދަގޫތަކެއް ނުވޭ އެކަމަށް ހޭނުނީމަ. އެކަމް އެއީ އަސްލުގަ ހަމަ އުނދަގޫ ކަމެއް. އެކަމަކު ވެސް މި ދާއިރާއިން އަންހެނުން އެބަ ނިކުންނަން ޖެހޭ. މި ދަންނަވާ ސަބަބަކީ، ކިޔަވައިގެން ސްކޫލްތަކުން ނުކުންނަ ކުދިންގެ ތެރޭގަ ވެސް އެންމެ ރަނގަޅު ރިޒަލްޓް މައިގަނޑު ގޮތެއްގަ ގިނައިން މި ގެންނަނީ އަންހެން ކުދިން. ދެން އެކަމަކު ސިޔާސީ ދާއިރާއިން އެ ކުދިން ނުނިކުތީމަ މިވާ ގޮތަކީ، އަސްލުގަ ސިޔާސީ ދާއިރާޔަކީ ހުރިހާ ޕޮލިސީތަކެއް ހަދާ ދާއިރާ. މަނޭ މި ސިޔާސަތުތައް ކަނޑައެޅުމުގެ މައިގަނޑު ގޮތެއްގަ މި މަސައްކަތް މި ކުރައްވަނީ ސިޔާސީ ދާއިރާގަ ތިއްބަވާ ބޭފުޅުން. މަޖިލިސް ތެރެއިން ވިޔަސް، ސަރުކާރުން ވިޔަސް، އެހެން ތަންތަނުގަ ވިޔަސް ވެސް، މިނިސްޓްރީތަކުގަ ވިޔަސް. އެހެންވީމަ، އެ ލެވަލްގަ އަންހެނުން ނުތިބޭ ކަމަށް ވަންޏާމުން އަޅުގަނޑުމެންނަށް އެ ސިޔާސަތުތަކުގެ ތެރޭގަ އަންހެނުންނަށް ހުރި ދަތިތަކެއް ނުވަތަ ވެދާނެ ފަސޭހަތަކެއް މިކަންކަން އައިޑެންޓިފައި ކުރާނެ ބަޔަކު އެ ސިޔާސަތު ކަނޑައަޅާ މޭޒުދޮށަކުން ނުތިބޭ. ކަންކަން ނިމިގެން އައިމާ ފާޑުކިޔާނެ ވަރަށް ގިނަ މީހުން އެބަ ތިބޭ. އެކަމް ފާޑުކިޔުމަކުން އެކަންޏެއް މިކަންކަން ރަނގަޅެއް ނުވާނެ. ކަންކަން ނިންމާއިރުގަ އެ މޭޒު ދޮށަށް އަންނާނެ ހިތްވަރު ހުރެގެން އެކަންކަން ބަދަލުކުރަން މަސައްކަތް ކޮށްގެން އަޅުގަނޑުމެންނަށް ރަނގަޅު ނަތީޖާއެއް ނެރެވޭނީ. އެހެންވީމަ، އެ މަސައްކަތް ކުރަން އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ކިޔަވައިގެން ތިބި އަންހެން ކުދިން މި ދާއިރާއަށް ނުކުމެ އަޅުގަނޑުމެންނާއެކީގަ މަސައްކަތް ކުރަން. އެހެންވީމަ، ދަންނަވާލަން މިއުޅޭ އެއްޗަކީ ފާޑުކިޔުމަކީ ހައްލެއް ނޫނޭ. މި މަސައްކަތުގަ ބައިވެރިވުމޭ އަސްލު ކަންކަން ހައްލު ކުރެވޭނެ ގޮތަކީ. އެހެންވީމަ ހަމަ އަންހެން ބޭފުޅުން ނުކުމެ ބަދަލެއް ގެންނަން އެބަ ޖެހޭ. އެއްވެސް މަސައްކަތަކީ ހަގީގަތުގަ ހަޑި މަސައްކަތެއް ނޫން. ފިލްމު ކުޅުނަކަސް، ސިޔާސީ ދާއިރާގަ މަސައްކަތް ކުރިޔަސް، އަދި އެހެން މަސައްކަތެއް ކުރިޔަސް، ތިމާގެ އަގު ހިފަހައްޓާނީ ތިމާ އަމިއްލަޔަށް. އެ އުޅެވޭ ގޮތަކުންނާ ކުރެވޭ ކަންތައްތަކަކުން އަސްލުގަ އަގު ވެއްޓޭނީ. ދެން މިހާރު ސޯޝަލް މީޑިއާގެ ޒަމާނުގަ ދޮގު ވާހަކަތައް ހަމަ ވަރަށް ފަތުރާ. އެކަމް އޭގެ ހަގީގަތް ބަލަން ބޭނުންވާ މީހަކަށް ވެއްޖެއްޔާމުން އެނގޭނެ އެއީ ދޮގާ ތެދާ ވަކިކުރަން. އަދި ހަމަ އެއާ އެކީގަ ދޮގު ވާހަކަތައް ދެއްކި ކަމުގަ ވިޔަސް، ހަގީގަތުގަ ނުފެންނަ މަންޒަރުތަކުގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާމުން، އެ ވާހަކަތައް ގަބޫލުކުރާނީ ވަރަށް މަދު ބަޔަކު. މިސާލަކަށް ދަންނަވަންޏާ އަޅުގަނޑު މި ދާއިރާގަ މި އުޅޭތާ މިހާރު މިވީ ގާތްގަނޑަކަށް 15 އަހަރަށްވުރެ ގިނަ ވަމުން މިދަނީ. ދާއިރުގަ މި އަޅުގަނޑުގެ ކިބައިން ފެނިފަ ހުރި ކަންތައްތަކާ، ނުފެންނާނެ ކަންތައްތަކާ، އަސްލުގަ އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރާ މީހުންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ. އަދި އަޅުގަނޑު ދަންނަ ބަޔަކަށް ވިޔަސް އެނގޭނެ. އަޅުގަނޑު ދާއިރާގެ މީހުންނަށް ވިޔަސް އެނގޭނެ. ދެން ދުވަހަކު ވާހަކައެއް އަޑުނާހާ ހުންނަ މީހަކު ކޮންމެސް ވާހަކައެއް ދައްކާލާތަނުން އެއްޗެއް ގަބޫލުކޮށްފާނެ. އެކަމް ކޮބާތޯ އޭގެ އަނެއްހެން އިމްޕެކްޓަކީ؟ ހަގީގަތުގަ އަޅުގަނޑަށް ކޮން ކަމެއްތޯ ވާނީ ތަނެއްގަ ހުރި މީހަކު ކޮންމެސް އަޅުގަނޑަށް ކިޔައިގެން ކޮންމެސް އެއްޗެއް ގަބޫލުކޮށްގެން ހުއްޓަސް؟ އަސްލު މެޓަރ ވަނީ މެޓަރ ވާން ޖެހޭ މީހުންނަށް. މިސާލަކަށް މި އިންތިހާބުގެ ތެރޭގަ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއް އަޅުގަނޑާ ދިމާލަށް ބުނި ހިލޭ ފިރިހެނުން ގެންގުޅޭތީވެޔޭ. އަޅުގަނޑުގެ ފިރިމީހާ މި މަސައްކަތެއް ނުކުރެވިގެން ކޮންމެސް ތަނެއްގަ ހުރެފައި. އެކަމަކު އަޅުގަނޑު ދަންނަ އެންމެންނަށްވެސް، އަޅުގަނޑާއެކީ މަސައްކަތް ކުރާ އެންމެންނަށްވެސް، އަޅުގަނޑުގެ ދާއިރާ ގުޅޭ އެންމެންނަށްވެސް އެނގޭނެ އަޅުގަނޑާ ނާޝިޒާ އޮންނަ ގުޅުން. އަޅުގަނޑުމެން ދެމީހުންގެ ދޭތެރޭގަ ކަންތައްތައް ހުންނަ ގޮތް. އެހެންވީމަ އެކަހަލަ ކަމެއް އަޅުގަނޑު ނުކުރާނެކަން އެނގޭނެ އަދި ކިތަންމެ ބާރަށް އެކަހަލަ ވާހަކައެއް ދެއްކިޔަސް. ދެން އަޅުގަނޑަށް މެޓަރ ވަނީ އަޅުގަނޑުގެ ފިރިމީހާއަށް އެނގޭ އެއްޗަކަށް، އަޅުގަނޑުގެ އާއިލާއަށް އެނގޭ އެއްޗަކަށް، އަޅުގަނޑުގެ ރައްޓެހިންނަށް އެނގޭ އެއްޗަކަށް. ތަނެއްގަ ހުރި މީހަކު ގަބޫލުކުރާ ވާހަކައަކުން އަޅުގަނޑަށް ކޮން ކަމެއްތޯ؟ ވަގެކޭ ބުނެފާނެ، މިވެނި ކަމެއް ކުރިއްޔޭ ބުނެފާނެ، ކޮރަޕްޝަން ހިންގަނީއޭ ބުނެފާނެ. އެކަމަކު އެހެން ބުންޏަކަސް ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުގަނޑާ ގާތް މީހުން، އަޅުގަނޑަށް މެޓަރ ވާ މީހުން އެކަން ގަބޫލު ނުކުރަންޏާމު އަސްލުގަ އެކަމާ ހުރެ ބިރުން އަޅުގަނޑު ކުރަން ހުންނަ ކަމެއް ނުކޮށް ހުންނާކަށް ނުޖެހޭ. އަޅުގަނޑު ސިޔާސީ ދާއިރާގަ ކުރިއަށް ދާން ބަލާލާއިރުގަ އެހެން ތަނެއްގަ ހުންނަ މީހަކު އަޅުވާ ބަދުނާމަކާ ހުރެ އަޅުގަނޑު ފަހަތަށް ޖެހިގެން ނުވާނެ. އެހެން ފަހަތަށް ޖެހޭ ކަމަށް ވަންޏާމު އަންހެނުންނަކަށް ދުވަހަކުވެސް މި މުޖުތަމަޢުގަ ފުރުސަތެއް ނުލިބޭނެ. އެއީ އަންހެނަކު ކުރިއަށް އަރަން މަސައްކަތް ކުރާތަން ފެންނައިރަށް ހަމަ މިޒާތަށް ދިމާކުރާ އެތައް ބަޔަކު ތިބޭނެ. އަދި ހާއްސަ ގޮތެއްގަ އަންހެނުންނާ ދިމާކުރާއިރު ގުނަވަންތަކުގެ ވާހަކަ ދައްކާ އެކި މިކަހަލަ ވަރަށް އެހެން ކަހަލަ ގޮތްގޮތަށް ވާހަކަތައް އަންނާނެ. އެކަމު އެ އެއްޗެއްސަށް އަޅުގަނޑުމެން ފޭސް ކުރުމުގެ ހިތްވަރު ހުރެގެން އަޅުގަނޑުމެންނަށް މި ދާއިރާގަ ކުރިއަށް ދެވޭނެ. އަޅުގަނޑުމެން އަންހެނުން މި ދާއިރާގަ ކުރިއަށް ދިއުން މި ގައުމަށްވެސް ހަމަ ވަރަށް މިހާރު މުހިއްމުވެފަ އޮތް ކަމެއް. ހަގީގަތުގަ 33% ކައުންސިލްތަކަށްވެސް އަޅުގަނޑުމެން ސަރުކާރުން ހަމަޖައްސާދީފަ މިއޮތް ސަބަބަކީ ސިޔާސަތު ކަނޑައަޅާ މޭޒުދޮށުގަ އަންހެނުން ތިބެ، އެ އަންހެނުންގެ އިންޕުޓް އެތަނަށް ބޭނުންވާތީވެ. ކޮންމެހެން ހަމަ އަންހެނެއްވީތީ އަންހެނެއް އެތާ ބައިންދާކަށެއް ނޫން. ރަށުގެ ކަންކަން ރަށު ކައުންސިލުން ނިންމާއިރުގަ، އެ ނިންމުންތަކާ ގުޅިގެން އެރަށުގެ އަންހެނުންނަށް ވާނެ ދަތިތަކަކީ ކޮބައިތޯ، އެރަށުގެ އަންހެނުންނަށް ވާނެ ފަސޭހައަކީ ކޮބައިތޯ، އެއްކަލަ ނިންމުން ނިންމާ މޭޒުދޮށުގަ އިނދެގެން، އެ އިހުސާސްތައް ހުރި މީހަކު، އެކަންކަން އެނގޭ މީހަކު އެ ވާހަކަތައް ހިއްސާ ކޮށްދިނުން. އެހެންވީމަ، ހަގީގަތުގަ އަޅުގަނޑުމެން އަދި އެ މަގާމުތައް އެބޭފުޅުންނަށް ދިން ކަމުގަ ވިޔަސް، އެބޭފުޅުންނަށް އެ ހަވާލުކުރެވިފައި އޮތް ދައުރު އަދާކުރުމަކީ ވެސް ހަމަ އެހާމެ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން އެބަ ޖެހޭ ކައުންސިލްތައް ވެސް އަވެއާ ކުރަން އަދި އާއްމު ރައްޔިތުން ވެސް އަވެއާ ކުރަން ޑަބްލިއުޑީސީތަކުގެ ވެސް ރޯލަކީ ކޮބައިތޯ، އަދި ހަމަ މި އަންހެން ކައުންސިލަރުންގެ ރޯލަކީ ވެސް ކޮބައިތޯ. ވަރަށް ގިނަ ފަހަރު މި ދެން އަޅުގަނޑުގެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުރާނެ ކަމެއް މި އަވެއާނެސް ކްރިއޭޓް ކުރަން މަސައްކަތް ކުރުން. އިނގޭތޯ؟ ވަރަށް ގިނަ ރަށްރަށުގަ ޑަބްލިއުޑީސީތައް މި ދެކެނީ މީ އެއްކަލަ ކުރީ ޒަމާނުގަ އޮތް ރަށް ކުރިއަރުވާ ކޮމިޓީގެ ރޯލު އަދާކުރަން ޖެހޭ ބައެއްގެ ގޮތުގަ. އެހެނެއް ނޫން. ޑަބްލިއުޑީސީތަކަކީ ސީދާ އަންހެނުން ކުރިއަރުވަން މަސައްކަތް ކުރަން ތިބި ބައެއް. އެބޭފުޅުން ކުރާ ކޮންމެ މަސައްކަތެއްގަ، ކޮންމެ އެކްޓިވިޓީއެއް ރާވާއިރުގަ ވެސް، ކޮންމެ ސިޔާސަތެއް ކަނޑައަޅާއިރުގަ ވެސް، މި އަނެއް ކޮންމެ މަސައްކަތެއް ކުރާއިރުގަ ވެސް، އަހަންޖެހޭ ފުރަތަމަ ސުވާލަކީ ތިމަންނަމެން މި ކުރާ މަސައްކަތުން ނުވަތަ މި ހިންގަން އުޅޭ ޕްރޮގްރާމްގެ ސަބަބުން މިރަށުގެ އަންހެނުންނަށް ލިބޭ ފައިދާއަކީ ކޮބައިތޯ؟ އެ އެއްޗެއް ނެތްކަމަށް ވަންޏާ އެއީކީ އެބޭފުޅުން ކުރަންޖެހޭ މަސައްކަތެއް ނޫން، ކުރަންޖެހޭ ކަމެއް ނޫން. މިސާލަކަށް ރަށް ކުނިކެހުން، ކުނިކަހާ ސާފުކޮށް ބެލެހެއްޓުން، އެއީކީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީން ކުރަންޖެހޭ ކަމެއް ނޫން. ރަށް ކުރިއަރުވާ ސާފުކޮށް ބެލެހެއްޓުމުން އެރަށުގެ އަންހެނުންނަށް ހާއްސަކޮށް، އަންހެނުންނަށް ހާއްސަކޮށް ވާ ފައިދާއަކީ ކޮބައިތޯ ބަލަން މި ޖެހެނީ. އެ ފައިދާ ނެތިއްޔަކާ އެކަން ކުރާކަށް ނުޖެހޭ. ރަށް ސާފުކޮށް ބެލެހެއްޓުމަކީ ކައުންސިލްގެ މަސައްކަތެއް. އަންހެނުން ކުރިއަރުވާ ކޮމިޓީގެ މަސައްކަތެއް ނޫން، ޑަބްލިއުޑީސީގެ މަސައްކަތެއް ނޫން. އެހެންވީމަ، އެކަންކަން ޑަބްލިއުޑީސީއަށް ވެސް އާއްމު ރައްޔިތުންނަށް ވެސް އެބަ އެނގެންޖެހޭ. ދެން އަނެއް ކަމަކީ، މިސާލަކަށް މި އެކި އެކި ކަންކަމަށް ޑޮނޭޝަންސް ދީ، މި ތަކެތި ދީ، މީކީ ވެސް ޑަބްލިއުޑީސީން ކުރަންޖެހޭ ކަމެއް ނޫން. މިސާލަކަށް ސްކޫލްތަކުން އެބަ ޕްރައިޒް ޑޭގަ އެބަ ފޮނުވާ ޑަބްލިއުޑީސީތަކަށް ސިޓީ ޕްރައިޒް ޑޭއަށް ކޮންޓްރިބިއުޓް ކުރަން. ކޮންތާކުންތޯ އެބޭފުޅުން ކޮންޓްރިބިއުޓް ކުރާނީ؟ އެބޭފުޅުން އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މިކަހަލަ ކަންކަމަށް ސަލާން ޖަހަން ނެރޭ ބަޔަކަށް ހަދާކަށެއް. ޑަބްލިއުޑީސީތަކުގެ މަސައްކަތެއް ނޫން ޕްރައިޒް ޑޭތަކަށް ފައިސާ ހޯދުމަކީ. ޑަބްލިއުޑީސީގެ މަސައްކަތެއް ނޫން ޕްރީ ސްކޫލް ހިންގުމަކީ. ޑަބްލިއުޑީސީގެ މަސައްކަތެއް ނޫން ގުރުއާން މުބާރާތްތައް ބޭއްވުމަކީ. ނުވަތަ މި ޕްރީ ސްކޫލް ޓީޗަރުންނަށް މުސާރަ ދިނުމަކީ. ޑަބްލިއުޑީސީން ކުރަންޖެހޭ މަސައްކަތަކީ، އެރަށުގަ ތިބި އަންހެނުން ތިބި ހާލަތު ފުރަތަމަ ކަމަކަށް ވެސް ދެނެގަނެ، އެ އަންހެނުންގެ ތަރައްގީއަށް ކުރެވޭނެ މަސައްކަތްތަކަކީ ކޮބައިތޯ ބެލުން. މިސާލަކަށް، މި ޒަމާނަކީ އިންޓަރނެޓް ބޭނުންކޮށްގެން ވަރަށް ބޮޑަށް މައުލޫމާތުތަކާ އެއްޗެހި ހޯދާ ކަންކަން ކުރާ ޒަމާން ކަމަށް ވާތީވެ. މިސާލަކަށް، ރަށުގަ ތިބި ކިތައް އަންހެނުންނަށްތޯ އިނގިރޭސި ބަސް ނޭނގެނީ؟ ނޭނގޭ، މި އިންޓަރނެޓް ބްރައުޒް ކޮށް ހަދަން ނޭނގެނީ. މިކަންކަން ބަލާފަ، އެކަންކަން ކުރެވޭނެ ގޮތެއް އަންހެނުންނަށް ދަސްކޮށްދޭން މަސައްކަތް ކުރުން. ރަށުގަ ތިބި ކިތައް އަންހެނުންތޯ ވިޔަފާރި ކުރަން ބޭނުންވެގެން އުޅެނީ؟ އެހެންކަމަށް ވަންޏާ އެބޭފުޅުންނަށް ވިޔަފާރި ކުރެވޭނެ މަގު ތަނަވަސްކޮށްދިނުމަށް ޑަބްލިއުޑީސީން ކުރެވެން އޮތް ކަމަކީ ކޮބައިތޯ؟ އެސްއެމްއީ ލޯން ދޫކުރާއިރުގަ އެސްއެމްއީ ލޯންގެ 30% ހާއްސަ ކުރެވިފަ އެބަވޭ އަންހެނުންނަށް. އެހެންކަމަށް ވަންޏާ އެ 30% ލޯނުގެ ތެރެއިން އެރަށުގަ ހުރި ވިޔަފާރި ކުރަން ބޭނުންވާ އަންހެން މީހާޔަށް ކެޕިޓަލް ރެއިޒް ކޮށްދޭން އެހީތެރިވެ ދިނުމަށްޓަކާ ޑަބްލިއުޑީސީތަކުން މި އެސްއެމްއީ ލޯން ހޯދަން އޮންނަ ޕްރޮސެސްތަކާ އެއްޗެހި ދެނެގަނެ، އެކަންކަން އެއްކަލަ ވިޔަފާރި ކުރަން ބޭނުންވާ މީހާޔަށް އަންގާދީ، މި މަސައްކަތްތައް ކުރަންވީ. ރަށުގަ އިޤްތިޞާދީ ގޮތުން ކުރެވެން ހުރި މަސައްކަތްތަކަކީ ކޮބާތޯ ބަލާފަ، އިޤްތިޞާދީ ގޮތުން ކުރެވެން ހުރި މަސައްކަތްތައް ކުރަން ޝައުގުވެރިކަން ހުރި އަންހެނުންނަށް އެ ތަމްރީންތައް ހޯދާދޭންވީ. މި އަންހެނުން އުފައްދާ ތަކެތި، މިސާލަކަށް، އެބަ ތިބޭ ފަންގި ވިނަ ބޭފުޅުން، އެބަ ތިބޭ ރޯނު ވަށާ ބޭފުޅުން. މިހެން ބައިވަރު އެކި އެކި ކަންތައްތައް ރަށުގަ ގޭގަ ތިބެގެން ކުރާ ބޭފުޅުން އެބަ ތިއްބަވާ. އެބޭފުޅުން އެ ކުރާ މަސައްކަތުން އެބޭފުޅުން އެ އުފައްދާ ތަކެތި އަނެއް ވިއްކާ މާކެޓަށް ނެރި މިކަންކަން ކުރަން ޑަބްލިއުޑީސީއަށް ކޮށްދެވޭނީ ކޮން ކަމެއްތޯ؟ މީ އަޅުގަނޑުމެން ޑަބްލިއުޑީސީތަކުން ފޯކަސް ކުރަން ބޭނުންވާ ކަންތައްތަކަކީ. ރަށުގަ އަންހެނުން ކުޅޭ ކުޅިވަރުތަކަކީ ކޮބައިތޯ؟ ކުޅިވަރަށް އިންޓްރެސްޓް ހުރި އަންހެނުންނަށް އެ ކުޅެން ބޭނުންވާ ކުޅިވަރެއްގަ ކުރިއަށް ދެވޭނެ މަގަކީ ރަށުގަ ކޮބާތޯ؟ ދެން ޑަބްލިއުޑީސީން ކުރަން ޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ބޭނުންވަނީ އެބޭފުޅުން މި ކައުންސިލާ ގުޅިގެން ކުރަން. މި މުޅިން ދެ މުއައްސަސާއެއް ގޮތަށް އޮޕަރޭޓް ކޮށްގެނެއް މި މަސައްކަތެއް ނުކުރެވޭނެ. ހަގީގަތުގަ ޑަބްލިއުޑީސީތައް އަޅުގަނޑުމެން އުފައްދާފައި ވަނީ ކައުންސިލްއަށް އަންހެނުންނަށް އެކަނި ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރަން އުނދަގޫވާނެ. ކައުންސިލްއަކީ މުޅި ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް ފޯކަސް ކޮށްގެން މަސައްކަތް ކުރަން ޖެހޭ ބަޔަކަށް ވާއިރުގަ، އަޅުގަނޑުމެން މިވަގުތު އަންހެނުން ތިބީ ފިރިހެނުންނަށްވުރެ މި އަނެއް އަދި އެއް ލެވަލްއެއްގަ ނޫންކަން، އަޅުގަނޑުމެންގެ ކަލްޗަރއާ ހުރިހާ ކަމެއް ވެސް އޮތް ގޮތުން އެއް ލެވަލްއެއްގަ ނޫންކަން ދެނެގަނެ، އެބޭފުޅުން ވެސް އެއްހަމައެއް ކުރަން ކުރަންޖެހޭ މަސައްކަތްތައް އައިޑެންޓިފައިކޮށް، ކައުންސިލާ ހަމަޔަށް އެކަންކަން ގެންގޮސްގެން، ކައުންސިލް ލައްވާ އެކަންކަން ކުރުވަން އަސްލުގަ ޑަބްލިއުޑީސީތައް އުފައްދާފަ މިއޮންނަނީ. މި އަނެއް ޑަބްލިއުޑީސީތަކުގެ އަތަކު ނުހުންނާނެ އެބޭފުޅުން އެ ނިންމަވާ ޕްރޮގްރާމްތައް މި ހިންގާނެ ބަޖެޓެއް. އެބޭފުޅުން އެ ނިންމަވާ ޕްރޮގްރާމްތައް އަސްލުގަ ހިންގޭނީ ކައުންސިލް މެދުވެރިކޮށް. އަދި އަނެއް ޑަބްލިއުޑީސީތަކަކީ ޕާޓް ޓައިމްކޮށް ތިއްބަވާ ބޭފުޅުން. އެހެންވީމަ އެބޭފުޅުންނަށް އަސްލުގަ އެހެން ވަޒީފާތައް އަދާކުރުމުގެ ފުރުސަތު ވެސް މި އޮންނަނީ. އަޅުގަނޑުމެން ބޭނުން ވަނީ އެހެން ވަޒީފާތައް އަދާ ކުރިޔަސް ހަމަ ޑަބްލިއުޑީސީތަކަށް އަންނަން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކޮށްދެވޭނެ މި ހުނަރުތަކަކާ، މި ނޮލެޖްތަކަކާ އެއްޗެހި ހުރި މިކަހަލަ ބޭފުޅުން ވީހާވެސް ބޮޑަކަށް ޑަބްލިއުޑީސީތަކަށް ކުރިމަތިލާ މަސައްކަތް ކުރައްވަން އަޅުމެން މި ބޭނުންވަނީ. އެބޭފުޅުންނަކަށް ވަކި އޮފީހެއް ހަގީގަތަކު ބޭނުމެއް ނުވާނެ. ކައުންސިލް އިދާރާއަކީ ހަމަ އެބޭފުޅުންގެ ވެސް އޮފީސް، ކައުންސިލްގެ ސްޓާފުންނަކީ ހަމަ އެބޭފުޅުންގެ ވެސް ސްޓާފުން. އެހެންވީމަ، ޕާޓް ޓައިމްކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވާތީވެ، ކޮންމެ ދުވަހަކު ހެނދުނު ދާ ގޮތަށް ގޮސް 2 ޖަހަންދެން އޮފީހުގަ ތިބޭކަށް އަޅުގަނޑުމެންނެއް ކޮންމެހެން ޑަބްލިއުޑީސީތަކެއް ފަރާތަކުން ބޭނުމެއް ނުވޭ. އޭގެ ބަދަލުގަ އެބޭފުޅުން ގަވާއިދުން މިސާލަކަށް ކައުންސިލް ނުހިނގާ ވަގުތު ވަގުތު ހަމަ ކައުންސިލްގެ މީޓިން ރޫމްސްތަކާ އެއްޗެހި ބޭނުންކޮށްގެން އެބޭފުޅުންގެ ބައްދަލުވުންތައް ބޭއްވޭނެ. ބާއްވައިގެން އެބޭފުޅުން ހިންގަން ބޭނުންވާ ކަންކަން ހިންގާ މި އަނެއް އެކަންކަމަށް ތަންތަނަށް ފޮނުވަންޖެހޭ ސިޓީތަކާ އެއްޗެހި ކައުންސިލް އިދާރާގެ ހަމަ ސެކްރެޓޭރިއެޓް ލައްވާ އެ ސިޓީތަކާ އެއްޗެހި ފޮނުވާ. އެގޮތަށް ކައުންސިލާ ވަރަށް ގުޅިގެން އެކީގަ މަސައްކަތް ކުރަން ޖެހެނީ. މި ޑަބްލިއުޑީސީތަކަކީ އެބޭފުޅުންގެ އަމިއްލަ އޮފީސްތައް އިމާރާތްކޮށް، އެބޭފުޅުންގެ އަމިއްލަ ސްޓާފުން ހޯދާ، މި މަސައްކަތް ކުރަން އުޅޭ ބަޔަކަށް ވެއްޖެއްޔާމު މިހާރު އެހެރަ ބަޖެޓުން މިކަމެއް ނުވާނެ. މި 5 އަހަރު އެއްކޮށް އެބޭފުޅުން އެ މަސައްކަތެއްގަ ހޭދަކޮށްކޮށް ހުއްޓާ އަސްލު ކުރަން ޖެހޭ މަސައްކަތް ނުކުރެވި އެ ހިނގާދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޭނުން ފޯކަސް ކޮށްގެން ވީހާވެސް އަވަހަކަށް ހަމަ މި އަންހެނުންނާ ގުޅޭ މައުލޫމާތުތައް ކަލެކްޓް ކޮށްގެން އެ މަސައްކަތް ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑުމެން އެލްޖީއޭއާ ވެސް ވާހަކަ ދައްކާނަން. ވަރަށް ޓާގެޓެޑްކޮށް ރަނގަޅު ފޯމެއް ތައްޔާރުކުރަން ހުރިހާ ޑަބްލިއުޑީސީތަކުން ވެސް އެރަށެއްގެ އަންހެނުންނާ ގުޅޭ މައުލޫމާތުތައް ހޯދަން. އެހެންވީމަ މިގޮތަށް ފޯކަސްޑްކޮށް އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރަންވީ ކައުންސިލްތަކާ ގުޅިގެން. އެހެންވީމަ އެގޮތަށް މަސައްކަތް ކޮށްފިއްޔާ މި 5 އަހަރު ނިމޭއިރުގަ، މި ޑަބްލިއުޑީސީގެ 5 އަހަރުގެ ދައުރު ނިމޭއިރުގަ އެރަށުގެ ތިބި އަންހެނުންނަކީ ވަރަށް ހޭލުންތެރި، ކުރަން އުޅޭ މަސައްކަތްތައް ކުރުމަށް ޓާގެޓް ކުރެވިގެން ދެވޭ، އެބޭފުޅުންގެ ގޯލްސް އެޗީވް ކުރަން މަސައްކަތް ކުރެވޭ ބަޔަކަށް ވެގެން ދާނެ. އެހެންވީމަ، މި ވީހާވެސް ބޮޑަކަށް އަޅުގަނޑުމެން އެ ދިމާލަށް މަނެ މިސްރާބު ޖަހައިގެން ޕާޓީތަކުން ވެސް މަސައްކަތް ކުރަންވީ، ސަރުކާރުން ވެސް، ކައުންސިލްތަކުން ވެސް، އެލްޖީއޭއިން ވެސް. މި ގިނަ ފަހަރު އަސްލުގަ ދެން ހަގީގަތަކީ މި މަޖިލީހަށް ކުރިމަތިލާން އިންތިހާބެއް ވިން ކުރުމަކީ އަސްލު މާކެޓިން ޓޫލެއް ވެސް މެ. އިނގޭތޯ؟ ރަނގަޅަށް އެ ކެނޑިޑޭޓް މާކެޓް ކުރެވެން އެބަ ޖެހޭ. މި ކެނޑިޑޭޓްގެ ކެޕޭސިޓީ ދައްކާލަ ދެވެން އެބަ ޖެހޭ. މިކަހަލަ ބައިވަރު ކަންތައްތައް އެބަ ހުރޭ. އަދި މިކަހަލަ އަޅުގަނޑުމެން ކަހަލަ ކުޑަ ކޮމިއުނިޓީއެއްގަ އެ އޮންނަ އާއިލީ ގުޅުންތަކާ މިކަހަލަ ކަންކަން ވެސް ހަމަ މެޓަރ ވޭ ކޮންމެސް ވަރަކަށް. އެހެންވީމަ އަޅު މި ދަންނަވަނީ އަސްލުގަ މާދަން އިންތިހާބު އޮތިއްޔާމުން މި ކުރިއަށް އޮތް 2 މަސް ދުވަސް ތެރޭގަ މަނޭ އިލެކްޝަނުން އިއުލާނު ކުރާ ހިސާބުން ކުއްލިއަކަށް ނުކުންނަ އަންހެން ކުއްޖާޔަށް ވަރަށް ފުރުސަތު ކުޑަވާނެ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ތަންކޮޅެއް ދުރާލާ އެ މަސައްކަތް ކުރަން. އެ މަޖިލީހަށް ނުކުންނަން އިންޓްރެސްޓް ހުރި އަންހެން ބޭފުޅުން ކުރީބައިގަ ޕާޓީން ވެސް އެބަ ޖެހޭ ހޯދާ، އެބޭފުޅުންނަށް ޕާޓީ ތެރެއިން ފުރުސަތުތައް ހޯދާ ދީގެން، މުޖްތަމަޢަށް އެބޭފުޅުން ތަޢާރަފްކޮށްގެން، އެބޭފުޅުންގެ ހުރި ހުނަރަކާ އެއްޗެހި މުޖްތަމަޢަށް ފެންނާނެ ގޮތް ހަދާދީގެން، އެ މަސައްކަތް ކޮށްގެން އަސްލުގަ މިކަން ކުރެވޭނީ. ދެން ފައިނޭންސް ރެއިޒް ކުރާނެ ގޮތްގޮތް ވެސް އެބަ ހޯދާ ދޭން ޖެހޭ. އެ ފުރުސަތު ލިބޭނެ ގޮތްގޮތް ޕާޓީން ވެސް މަސައްކަތް، ހާއްސަ އިތުރު މަސައްކަތްތަކެއް އެބަ ކޮށްދޭން ޖެހޭ. ދެން ޖެންޑަރ އެކްޝަން ޕްލޭންގެ ދަށުން އަޅުގަނޑަށް ހީވަނީ ސަރުކާރުން ވެސް މި، އަނެއް، މި ޑިސްޕެރިޓީ ކުޑަކުރުމަށްޓަކާ މި މަސައްކަތްތަކެއް މިހާރު އެބަ ކުރައްވާ. އެހެންވީމަ، އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ 2024ގެ އިލެކްޝަން އަންނަން ވާއިރަށް މަޖިލީހަށް އިތުރު އަންހެނުންތަކެއް އާދެވޭނެ ގޮތްތަކެއް ސަރުކާރުން މިވަގުތު އެ ކުރައްވާ މަސައްކަތްތަކުގެ ތެރެއިން ވެސް ފެނިގެން ދާނެ ކަމަށް. އޭގެ ތެރޭގަ ގާނޫނު އަސާސީއަށް ގެންނަން ޖެހޭ ބައެއް ބަދަލުތައް ވެސް ފާހަގަ ކުރެވިގެން އެބަ ދޭ. އެ ދެން ވަރަށް ރަނގަޅު ބަދަލުތަކަކަށް ވެގެން ދާނެ. ހަގީގަތުގަ ކައުންސިލްތަކަށް ވެސް އަޅުގަނޑުމެން މިހިން އަނެއް ކުރީގަ އަންހެން ބޭފުޅުން ވަންނަލެއް މަދުވިޔަސް މިހާރު ދެން ހަމަ ދެ ގޮނޑި އެބަ އިނދޭ ކޮންމެ ކައުންސިލެއްގެ ވެސް އެންމެ މަދުވެގެން. އެހެންވީމަ، އެ އަންނަ ބޭފުޅުންނަށް އަސްލުގަ އެ ލިބެނީ ވަރަށް ބޮޑު ފުރުސަތެއް. ދެން ތިބޭ އަންހެނުންނަށް މި ފުރުސަތު ހޯދާދިނުމަށްޓަކާ އަސްލު އަންހެނަކަށް ވެސް މިކަން ވާނެކަން ދައްކާދިނުމުގެ. އަޅުގަނޑަށް ހީވަނީ މަޖިލީހުގަ މިހާރު ތިއްބެވި ހަމަ އަންހެނުންނަކީ އަދި މީގެ ކުރީގަ ތިއްބެވި އަންހެނުންނަކީ ވަރަށް ރަނގަޅަށް އެކަން ދައްކާލަދެއްވާފަ ތިއްބެވި ބޭފުޅުންހެން. އެހެންވީމަ، މަޖިލީހުގަ ވެސް ފިރިހެނަކު ކުރާ މަސައްކަތް ހަމަ އަންހެނަކަށް ވެސް ހަމަ ރަނގަޅަށް ގަދަޔަށް އަދި އެއަށްވުރެ ރަނގަޅަށް ވެސް ކުރެވޭނެކަން މިހާރު މަޖިލީހުގެ ތެރެއިން ފެނިފަ ހުންނާނެ. އެކަމަކު، އަލަށް އަންނަ އަންހެން ކުއްޖާ އެއީ އެ ކުއްޖާތޯ، އެ މަސައްކަތް އެހެން ކުރެވިދާނެ ކުއްޖެއްތޯ، މުޖްތަމަޢަށް އަންގާދޭން ޕާޓީތަކުން ވެސް އިތުރު މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. ޕޯޑިއަމްތަކުން ފުރުސަތު އެބަ ހޯދާދޭން ޖެހޭ. ޓީވީ ޕްރޮގްރާމްތަކާ އެއްޗެހިން ފުރުސަތު ހޯދާދޭން އެބަޖެހޭ. އަޅުގަނޑުމެންގެ އިންތިހާބުތައް ކުރިއަށް މިއޮތީ ރިޔާސީ އިންތިހާބު. ރިޔާސީ އިންތިހާބަކީ ހަގީގަތުގެ އޭގެ ކެމްޕޭންގެ ތެރެއިން އަޅުގަނޑުމެން މިހިން މަޖިލީހަށާ އެއްޗެހި ކުރިމަތިލާން ބޭނުންވާ އަންހެން ކުދިންނަށް އެ އޮޕޮޗުނިޓީސްތަކެއް، ފުރުސަތުތަކެއް ހޯދާ ދެވޭނެ ކެމްޕޭނެއް. އެހެންވީމަ، އެ ކެމްޕޭންގެ ތެރޭގަ ވެސް އަސްލުގަ އަޅުގަނޑުމެން އެ ފުރުސަތުތަކުގެ ބޭނުން ކުރަން އެބަ ޖެހޭ. އެހެންވީމަ، އެ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލާނަން އެ މަސައްކަތް އެގޮތަށް ގެންދެވޭތޯ. މީ ހަމަ ވަރަށް ގިނަ ފަހަރު އަސްލުގަ މީ އަޅުގަނޑުމެން އަންހެނުން އެއްޗެއް ބުނީމަ، ވަކި ގޮތްގޮތަށް އެޓޭކް ކުރުމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ ތެރޭގަ އަންފޯޗުނެޓްލީ ހަމަ ބައެއް ފިރިހެން ބޭފުޅުންގެ ހުރޭ އިނގޭތޯ. ހަމަ މީ އެ މަންޒަރު ވެސް ފެނިގެން ދޭ. ހަމަ ބުލީ ކުރުމުގެ ބައި ވެސް ހަމަ އޮވޭ. ނުރުހޭ ކަހަލަ، އެބޭފުޅުން ނުރުހޭ ކަހަލަ ވާހަކައެއް ދެއްކީމަ، އެގޮތަށް އެކަން ކުރަމުން ވެސް ދޭ. އެކަމް އަޅުގަނޑަށް ހީވަނީ އެ ވާހަކަ ގިނައިން ދެއްކުނު ވަރަކަށް އެބަ އެކަމަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް ލިބިގެން ދޭހެން. އެހެންވީމަ، ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ކުރަންޖެހޭ މަސައްކަތަކީ ފިރިހެން ބޭފުޅުން ވެސް ބޮޑަށް ހަމަ ފިރިހެން ބޭފުޅުންނަށް ވެސް އެ އެވެއާނެސް، އެ ހޭލުންތެރިކަން އިތުރު ކޮށްދޭންވީ މިކަންކަމުގެ ހުރި މައްސަލަތަކާ، އެބޭފުޅުން އެކަހަލަ ގޮތްގޮތަށް އަމަލުތައް ބެހެއްޓީމާ، އަންހެނުން ސިޔާސީ ދާއިރާއަށް ނުކުންނަން އުޅޭއިރުގަ މި ދިމާވާ ގޮންޖެހުންތަކާ އެ ވިދާޅުވާ އެއްޗެއްގެ ސަބަބުން އެފެކްޓް ކުރަނީ އެ އެޓޭކް ކުރާ މީހާޔަށް އެކަނި ނޫންކަން. މި އެ ވިދާޅުވާ އެއްޗެއްގެ އެފެކްޓް އެބަ އާދޭކަން މިކަމަށް ޝައުގުވެރިވާ ހުރިހާ އަންހެނުން ދެވަނަ ވިސްނުމަކަށް ދާ ދިމާލަށް ވެސް. އެހެންވީމަ އެ ކަންކަމާ ގުޅޭގޮތުން ހަމަ ފިރިހެނުންނަށް ވެސް ހަމަ ހާއްސަކޮށް އެވެއާނެސް އަސްލު ވަނީ ބިލްޑް ކޮށްދިނުމަށް ޕާޓީ ތެރެއިން ވެސް މަސައްކަތްތަކެއް އެބަ ކުރަން ޖެހޭ. ދެން މީގެ އެންމެ މުހިއްމުވާ ކަމަކަށް އޮންނަނީ ޕާޓީގެ ލީޑަޝިޕްގަ އެންމެ މަތީގެ ޑިސިޝަން ލެވެލް ނަގާ ހިސާބުގަ ތިއްބަވާ ބޭފުޅުން އެބަ ވާންޖެހޭ އެއީ ޖެންޑަރ ސެންސިޓިވް ބޭފުޅުންނަށް. އެބޭފުޅުން އެބަ ވާންޖެހޭ އަންހެނުންނަށް ފުރުސަތުތައް ދިނުމަށް ތައްޔާރަށް ތިއްބެވި ބޭފުޅުންނަށް. އަދި މިކަންކަން ކޮށްދޭން މަސައްކަތް ކޮށްދެއްވާ ބަޔަކަށް. 33% ކައުންސިލްތަކަށް ވެސް އަޅުގަނޑުމެންނަށް މި ދެވުނީ ހަގީގަތުގަ ރައީސުލްޖުމްހޫރިއްޔާއާ މަޖިލީހުގެ ރައީސާ އަދި މެމްބަރުންގެ ތެރެއިން ވެސް ހަމަ ބަސްވިކޭ ގިނަ އަދަދެއްގެ މެމްބަރުން އެކަމަށް އިޖާބަ ދެއްވީތީވެ، އެކަން ކޮށްދެއްވަން ތިއްބެވީތީވެ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ ގާނޫނު އަސާސީއަށް މި ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެވުމަށް އަދި ޕާޓީ ތެރެއިން އިތުރަށް އަންހެނުންނަށް ފުރުސަތު ދޭން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގަ ވަރަށް ބޮޑަށް ބޭނުންވާނެ އަޅުގަނޑުމެންގެ ލީޑަޝިޕްގަ ތިއްބެވި ފިރިހެން ބޭފުޅުންގެ ވެސް އެހީތެރިކަން. އަދި ހަމަ ރަށު ލެވަލްގަ ވެސް، ރަށު ލެވަލްގަ ތިއްބެވި އަންހެން ބޭފުޅުންނަށް މި ކުރިއެރުން ހޯދުމަށްޓަކާ ހަމަ އެހާމެ މުހިއްމުވޭ އެ ރަށު ލެވަލްގަ މަސައްކަތް ކުރައްވާ ފިރިހެން ލީޑަރުންގެ އެއްބާރުލުމާ އެހީތެރިކަން. އެހެން އަޅުގަނޑު ހަމަ އަންހެނުންގެ ރޫހުގެ ރައީސަށް ވީ ކަމުގަ ވިޔަސް، އަޅުގަނޑަށް ހަމަ އަންހެނުންނެކޭ އެއްވަރަށް މި ޕާޓީ ތެރޭގަ ތިއްބެވި ފިރިހެން ބޭފުޅުންގެ އެހީތެރިކަން ބޭނުންވޭ އަޅުގަނޑުމެންގެ މި މެންޑޭޓް އަދާކުރުމަށްޓަކާ. ޕާޓީން އަންހެނުންގެ ރޫހެއް ހަދާފަ، އެ އަންހެނުންގެ ރޫހުގެ މަސައްކަތަކީ އަންހެނުން ލީޑަރުން ތައްޔާރު ކުރުމަށް، އަންހެނުންނަށް ޕާޓީ ތެރެއިން ފުރުސަތުތައް ހޯދާ ދިނުމަށް، ގައުމީ ލެވަލްއެއްގަ ވެސް އަންހެނުންނަށް އިތުރު ފުރުސަތުތައް ހޯދާ ދިނުމަށް ޕާޓީން މަސައްކަތް ކުރުން ކަމަށް ވާއިރުގަ، އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ޕާޓީގެ ހުރިހާ ލެވަލްއެއްގަ ތިއްބެވި ބޭފުޅުންގެ ވެސް އެއްބާރުލުން ލިބިގެން. އެހެންވީމަ އެ އެއްބާރުލުން ދިނުމަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް އަލަށް އިންތިހާބުވެގެން މި ދިޔަ ޗެއާޕާސަންއަކީ ހަމަ އަޅުގަނޑާ އެކީގަ މި މަސައްކަތުގަ ހަމަ 100% އެއްބާރުލުން ދެއްވާ ބައިވެރިވެލައްވާނެ ބޭފުޅެއްކަމަށް. އަޅުގަނޑަށް ހަގީގަތުގަ ހަމަ ތެދުތެދަށް ދަންނަވަންޏާމުން، އަޅުގަނޑުމެންގެ ކުރީގަ ހުރި ޕީޖީ ލީޑަރުގެ ފަރާތުން ވަރަށް ބޮޑެތި އުނދަގޫތަކާ ކުރިމަތިލާން ޖެހުނު. އަޅުގަނޑުގެ ކޮމިޓީގެ މަސައްކަތްތައް ވެސް އެންމެ ފުރިހަމަޔަށް ކުރެވިގެން ނުދިޔަ ހަމަ އެއް ސަބަބަކީ ޕީޖީ ލީޑަރުގެ ފަރާތުން އައި ހަމަ ޒާތީ އެޓޭކްތަކާ ހަމަ އެއްބާރުލުން ހަމަ ނުދިނުމުގެ ސަބަބުން. ތަކުރާރުކޮށް އަޅުގަނޑުމެންގެ އަނެއް މިނިވަން މުއައްސަސާ ކޮމިޓީގެ ފަރާތުން އަސްލު ކޮމިޓީގަ ތިއްބެވި ބޭފުޅުންގެ އެއްބާރުލުން އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް ލިބޭ. ކޮމިޓީގަ ތިއްބެވި ބޭފުޅުން ހަމަ މި ކުރަންޖެހޭ މަސައްކަތްތަކުގަ ހަމަ ވަރަށް ފުރިހަމަ އެއްބާރުލުން ދެއްވާ. އެކަމަކުވެސް ކޮމިޓީގެ ފަރާތުން ފާސްކޮށްފަ އަޅުގަނޑުމެން ފޮނުވާ އެއްޗެހި ވެސް ހަމަ ޕީޖީ ލީޑަރާ، ޕީޖީ ލީޑަރުގެ ނުފޫޒުގެ ސަބަބުން ކޮމިޓީތަކުގަ އެބަހުރި ހަރުލާފަ. މިސާލަކަށް ދަންނަވަންޏާ އަޅުގަނޑުމެންގެ ކޮމިޓީން ކުރާ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ މި އަނެއް އިންޓަވިއުތައް ކުރިއަށް ގެންދިއުން މިނިވަން މުއައްސަސާތަކުގެ މަގާމުތަކަށް މީހުން ކުރިމަތިލާ. އެ އިންޓަވިއު ޕްރޮސެސްގަ ހުރި ބައިވަރު ގޯސް ކަންތައްތަކެއް އެބަ ހުރި ރަނގަޅު ކުރަން ޖެހިފަ ހުރި. އަޅުގަނޑުމެން ކޮމިޓީން އެކަންކަން ފާހަގަ ކޮށްފަ މިހާރުވެސް ވާނީ އާއްމު ކޮމިޓީއަށް ފޮނުވާފަ. ފޮނުވާފަ އޮތްތާ އެއީ 2019ގަ ފޮނުވި އެއްޗެއް. އަދިއަދާ ހަމަޔަށްވެސް އާއްމު ކޮމިޓީން އެންމެ ކުޑަމިނުން އެ އެޖެންޑާ ކޮށްގެން އެ މަސައްކަތް ކުރިއަށް ގެންދަން ވެސް ނާދާ. މީ އަސްލު ހަމަ އަޅުގަނޑަށް ޖެއްސުން ކުރުމަށްޓަކާ ޕީޖީ ލީޑަރާ މި ބޭފުޅުން އެއްބައިވެގެން ކުރާ މަސައްކަތްތަކެއް. އެހެންވީމަ، މިކަހަލަ އެތައް ގޮންޖެހުންތަކެއް ހަމަ ހުރޭ. އިނގޭތޯ، އިންސެންސިޓިވް މި ޒާތީ ހަސަދަ ކުރިއަށް ނެރުއްވާ ބޭފުޅުން ލީޑަޝިޕް މަގާމްތަކުގަ ތިއްބެވީމަ، އަސްލުގަ ހަމަ މުޅި ޕާޓީއަށް ވެސް އޭގެ ގެއްލުންވޭ، މަނި ރައްޔިތުންނަށް ވެސް އޭގެ ގެއްލުންވޭ. އެއީ، ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އިންޓަވިއު ޕްރޮސެސްތައް ފެއާކޮށް ރަނގަޅަށް ނުގެންދެވުނީމަ، ރައްޔިތުންނަށް ހިދުމަތް ކުރަން ދާ ބަޔަކު މި ދަނީ. އެމީހުން ނެގުމުގަ އަޅުގަނޑުމެންނަށް އެންމެ ފުރިހަމައަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ރޯލް ކޮމިޓީ ތެރޭ އަދާ ނުކުރެވޭ. ހަމަ ވަރަށް ކުޑަކުޑަ އެގްޒާމްޕަލްއެއް، އިންޓަވިއު ޕްރޮސެސް ލައިވްކޮށް ގެންދާއިރުގަ، ފުރަތަމަ އިންޓަވިއު ކުރާ މީހާޔާ އެންމެ ފަހު އިންޓަވިއު ކުރާ މީހާ ދޭތެރޭގަ މި އޮންނަ ގެޕްގެ ތެރޭގަ ފަހަށް އިންޓަވިއު ކުރާ މީހާޔަށް އެބަ އެނގޭ ހުރިހާ އެންމެން ދައްކާ ވާހަކަތައް، ހުރިހާ އެންމެން ސުވާލުތަކަށް ދޭ ޖަވާބުތަކާ މި ހުރިހާ އެއްޗެއް. އެހެންވީމަ އެމީހާއަށް އެޑެޑް އެޑްވާންޓޭޖެއް އެބަ ލިބޭ. އެހެންވީމަ އަޅުގަނޑުމެން އިންނާނެ އެކަން ބަދަލުކޮށްދޭން އެދިފަ. މި އަނެއް މި އިންޓަވިއުގެ ޕްރޮސެސް ރިކޯޑިންއެއްގެ ގޮތުގަ ފަހުން ދެއްކުން. އެ ބޭނުންވަނީ އާއްމު ރައްޔިތުންނަށް އިންޓަވިއު ޕްރޮސެސް ދިޔައީ ރަނގަޅަކަށް އަންގައިދޭ. އެހެންވެއްޖެ ހަމަ ފަހުން ރެކޯޑިންއެއް ދެއްކިޔަސް ހަމަ އެކަން އެބަ އެނގޭ. އެކަމް އޭރަކުން އެއްކަލަ މި އިންޓަވިއުއަށް އަންނަ ބޭފުޅުންނަށް އަނެއް ބޭފުޅަކު ދައްކާ ވާހަކަ އަޑުއިވިގެން އިތުރަށް ލިބޭ ހިޔާލުތަކާ ވިސްނުންތަކާ އެއްޗެހި އެބައި އެބަ ކަނޑުވާލެވޭ. އެކަމަކު ހަމަ މިހާރު މި މަޖިލީހުގެ ނިމުމަކާ ހަމަޔަށް މި އަންނައިރު ވެސް އަޅުގަނޑުމެން މި ދަނީ ހަމަ މިގޮތަށް މި ޕްރޮސެސް ކުރިއަށް ބާއްވާ. އާއްމު ކޮމިޓީން ހަމަ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ފޮނުވި ސިޓީއަކަށް އަދިއަދަށް ދާންދެން ވެސް އިޖާބައެއް ނުދެއްވާ. އަނެއްކާ ހަމަ ކޮންމެ ދުވަހަކު ތަޅުމުގަ މީހަކު އައްޔަނު ކުރުމުގެ ރިޕޯޓް އިއްވާއިރުގަ މި ވާހަކަ އަޅުގަނޑު މިދަނީ ދައްކަމުން. އެހެންވީމަ، ހަގީގަތުގަ އެއްބާރުލުން ނުދެވެނީއޭ އަޅުގަނޑަކަށް ނޫން ޒާތީވެގެން. އެއްބާރުލުން އެ ނުދެވެނީ ދިވެހި ރައްޔިތުންނަށް. ދިވެހި ރައްޔިތުންނަށް މީގެ ގެއްލުން މި ދައްކަނީ. އެހެން އެއަށްވުރެ ޕްރޮފެޝަނަލްކޮށް މަސައްކަތް ކުރަން އެބަ ދަސްކުރަން ޖެހޭ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބެވި ބޭފުޅުން ވެސް. މި އަޅުގަނޑު ހަމަ އަޅުގަނޑަށް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރާނަން އެންމެން އެކީގަ މި ގުޅިގެން މަސައްކަތް ކުރުމަށް. އަޅުގަނޑު ވާނީ ހަމަ މި އިންތިހާބު ހަމަ ނިމުމާއެކީގަ ސަފާތަށް ވެސް ހަމަ މަރުހަބާ ކިޔާފަ އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރުމަށް ރިކުއެސްޓް ކޮށްފަ. ދެން އަޅުގަނޑަށް މަރުހަބާ ކިޔާފަ މެސެޖް ފޮނުވި ނަމަވެސް، އެ އެކީގަ މަސައްކަތް ކުރާނެ ވާހަކައެއް ވިދާޅެއް ނުވޭ. އެހެންނަމަވެސް އަޅުގަނޑު އަދިވެސް ހަމަ އުއްމީދު ކުރަނީ ދެން އެ އިންތިހާބެއް ނިމިގެން އެ ފުރަތަމަ ހަފްތާ ތެރޭގަ ހަމަ ފުދޭވަރަކަށް އިމޯޝަންސް އާ އެއްޗެހި ވެސް ހުންނާނެ. އަޅުގަނޑު އުއްމީދު މި ކުރަނީ ހަމަ އިރާދަކުރެއްވިޔާ ސަފާތުވެސް އަޅުގަނޑާ އެކީގަ ހަމަ ވަޑައި މަސައްކަތް ކުރައްވާނެ ކަމަށް. އަޅުގަނޑަށް ހަމަ ވަރަށް މުހިއްމު ސަފާތުގެ އިންޕުޓް ވެސް ހަމަ މިކަމުގަ ދެއްވުން. އަދި ޕާޓީގެ އަޅުގަނޑާ ދެކޮޅަށް ހަމަ އަންހެނުންގެ ރޫހުގެ ތެރޭގަ މަސައްކަތް ކުރެއްވި ބޭފުޅުން ވެސް މިއަދު އިންތިހާބު ނިމުނީމަ އަޅުގަނޑު ހަމަ ބޭނުންވަނީ އެ ބޭފުޅުން ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރަން. އަޅުމެންގެ ޕާޓީއަކީ އެގޮތަށް އެކީގަ ކުރިއަށް ދެވޭ ޕާޓީއަކަށް ވާން ޖެހޭ. އަދި މިހާތަނަށް ވެސް ހަމަ ގިނަ ކަންކަމުގަ އެގޮތަށް މަސައްކަތް ކުރެވިފަ ހުރި. ދެން މި ޒާތީވެގެން އެހެން އެ އުޅުއްވާ ބޭފުޅުންނަކީ އެއީ ދެން އެބޭފުޅުންގެ އަމިއްލަ މި ނޭޗާގަ އެކަހަލަ ގޮތެއް ހުރެގެން އެކަންކަން ކުރައްވާ ބޭފުޅުން ގޮތަށް ފާހަގަކުރެވެނީ. އެއީ ހަމަ ކޮންމެ ކަހަލަ ކަންތައްތަކެއްގެ ތެރޭގަވެސް އެކަހަލަ ވާހަކަ ދައްކަވަމުން ގެންދަވާ ކަހަލަ ބޭފުޅުން. ދެން އެކަހަލަ ބޭފުޅުންގެ ކަންކަމާ ދޭތެރޭ އަޅުގަނޑު ހީވަނީ ރައްޔިތުން ކަންނޭނގެ ބޮޑަށް ނިންމުންތައް ނިންމަންވާނީ. މި ޕްރޮފެޝަނަލްކޮށް މަސައްކަތް ނުކުރައްވާ ކަމަށް ވަންޏާމު، ދެން ފަހަރަކު ރައްޔިތުންގެ ކުރިމައްޗަށް ދިޔައިމަ ރައްޔިތުން ކަންނޭނގެ ގޮތެއް ނިންމާނީ. އެއީ ސިޔާސީ ދާއިރާގަ މިކަހަލަ ކަންކަން އޮންނަ ގޮތަކީ. އެހެންވީމަ އެ ބައި ދެން އަދުކު އަޅުގަނޑުގެ ނޯންނާނެ އެއްވެސް ބޭފުޅަކާ ދޭތެރޭ އެއްވެސް ޒާތީ ކަމެއް. އަޅުގަނޑު ހަމަ ބޭނުންވަނީ ހަމަ ހުރިހާ އެންމެނާ ވެސް އެކީގަ ހަމަ މަސައްކަތް ކުރަން. އަޅުގަނޑުގެ ދާއިރާގެ މީހުންނަށް މިހާރު 10 އަހަރު އަޅުގަނޑު މި ދާއިރާގަ ހުންނަ ވާން ކާރިވެފަވާއިރުގަ އެބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް އެނގޭނެ އެކަން. އިންތިހާބެއްގަ ވާދަކުރާއިރު ކޮންމެ ވާހަކައެއް ދައްކަވާ ބޭފުޅަކާ ވެސް ހަމަ ކޮންމެ އިރެއްގަވެސް މިހާރު ހަމަ އަޅުގަނޑަށް ގުޅާފަ ވާހަކަ ދެއްކޭނެ. ހަމަ އެ ބޭފުޅުންނަށް މި ދަތިވެގެން އުޅޭ ކަމެއްގެ ވިއްޔާ އެ ކަމެއްވެސް ހަމަ އެ ވާހަކަ ދެއްކޭނެ. ޕީޕީއެމް މީހަކަށް ވިޔަސް ވެސް އަޅުގަނޑަށް ހަމަ ގުޅާފަ ހަމަ ސަރުކާރުގެ ތެރެއިން އެ ބޭފުޅުންނަށް ދަތިވެގެން އުޅޭ ކަމެއް ހައްލުކޮށްދޭން އެދުނަސް ވެސް ހަމަ އެކަމެއްގަވެސް އަޅުގަނޑު ހަމަ އުޅެދޭނެ. އެހެން އަޅުގަނޑު ދާއިރާ މީހުންނަށް ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކީ މި އެކަހަލަ ޒާތީ ކަންތައްތައް ކުރިއަށް ނެރިގެން އެ އިންތިހާބު ތެރޭ ދިމާވާ ކަންތައްތަކުގަ ހިފައިގެން އެހެން އުޅޭ މީހެއް ނޫންކަން. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ތެރޭގަ ހަމަ މި އެގޮތަށް އެކަން ކުރިއަށް ދާނެ ކަމަށް. ދެން ފައްޔާޒް ޗެއާޕާސަނަކަށް އިންތިހާބު ވަޑައިގެން ދެން މިހާރު ރައީސް ނަޝީދު ވެސް ބައްދަލު ކުރައްވާ، އެގޮތަށް އެ ބައިވެސް ކުރިއަށް ދިޔައިމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެއީ ހަމަ ޕާޓީގެ އާއްމު މެމްބަރުންނަށް ވެސް އަދި ހަމަ ޕާޓީގެ ދެން ތިއްބެވި ބޭފުޅުންނަށް ވެސް ދެން ކުރިއަށް ދާންވީ ހަމަ އެންމެން އެކީގަ ކަމަށް ދެވޭ މެސެޖެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އަދި އެގޮތަށް ކުރިއަށް ގެންދަވާނެ ކަމަށް އުއްމީދު ކުރަނީ. މިފަހަރު އިނގޭތޯ ތި ލެވަލްގަ އަޅުގަނޑަށް މި ކަންތައްގަނޑު މި ދިމާވީ. އިނގޭތޯ އަޅުގަނޑު މި އެމްޑީޕީއަށް އައިސް ހަމަ އެމްޑީޕީއަށް އައިގޮތަށް އައިސް އެމްޑީޕީގެ ޕްރައިމަރީއަކުން މޮޅުވެގެން، މަޖިލީހުގެ ޓިކެޓް ހޯދައިގެން ދެ ފަހަރަށް މިހާރު އަޅުގަނޑު މަޖިލީހަށް އިންތިހާބުވެފަ މިވަނީ އެމްޑީޕީގެ ޓިކެޓްގަ. ހަމައެއާއެކީ އެމްޑީޕީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރަށްވެސް މިދިޔަ މި 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ހަމަ މުޅި ދައުރުގަ ހުރި އަޅުގަނޑު. ހަމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ އެ އިންތިހާބު ބާއްވައިގެން ހަމަ ޕާޓީގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ތެރޭގަ އިންތިހާބު ބާއްވައިގެން ހަމަ އެ ކާމިޔާބު ކޮށްފަ މިވަނީ. ދެން މިފަހަރުވެސް އަޅުގަނޑަށް މި ބަޔަކު މިކަހަލަ ގޮތަށް އެޓޭކް ކުރިކަމުގަ ވިޔަސް ވެސް އަޅުގަނޑަށް ފެނިގެން މިދިޔައީ އެމްޑީޕީގެ މެޖޯރިޓީ މެމްބަރުން ބަލައިގަންނަ ކަމެއް ނޫންކަން އެއީކީއެއް. ކުރިން އައި މީހާތޯ، ފަހުން އައި މީހާތޯ، އެމީހަކު އައިސް އެމީހަކު އިހްލާސްތެރިކަމާއެކީގަ ކޮށްދޭ ހިދުމަތެއް ބަލައިގަންނަތަން އަޅުގަނޑަށް މި ފެނިގެން ދިޔަ. ދެން އެއީ އަސްލުގަ ވަރަށް ރަނގަޅު މެސެޖެއް އެ ލިބިގެން އެ ދިޔައީ. އެއީ އަޅުގަނޑުމެންގެ ޕާޓީ ބޮޑުކުރާ ކަމަށް ވަންޏާމު މީ ކުޑަކުޑަ ޕޮޕިއުލޭޝަން އޮތް އޮތް ގައުމެއް. އެހެން ޕާޓީތަކުގަ ތިބޭ މީހުން ވެސް އެމްޑީޕީއަށް ވަދެގެން އެމްޑީޕީ މިހާރު އޮތްވަރަށް ވުރެން ބޮޑުވާނެ. އަދި ރިޔާސީ އިންތިހާބެއް އެއްބުރުން އެމްޑީޕީއަށް ކާމިޔާބު ކުރެވޭ ހިސާބަށް އެމްޑީޕީގެ ތާއީދު ބޮޑުވެގެން ދާނީ ވެސް އެހެން ޕާޓީތަކުގަ މިހާރު ތިއްބެވި ބޭފުޅުން ވެސް އަޅުގަނޑުމެންނާ ހަމަ ގުޅިގެން. އެހެން އެބޭފުޅުންނަށް ވެސް އެބަ އެނގެންޖެހޭ އެމްޑީޕީއަކީ ހަމަ އެންމެނަށް ފުރުސަތު އޮތް ޕާޓީއެއްކަން، އަދި މި ޕާޓީއަށް އަންނަ މީހަކު މި ޕާޓީގެ މެމްބަރުން ބަލައިގަންނަކަން. އެހެންވީމަ ވަކި ބަޔަކު ތިބެގެން އަދި ބޯވައޭ އަނެއް އެއްޗެކޭ ކިޔާ މި ޕާޓީ އަސްލު ޕާޓީ މީހެއް ނޫނޭ. ކޯޗެއްތޯ އަސްލު ޕާޓީއަކީ؟ މި ޕާޓީއަށް ވަނީމަ ސޮއިކުރީމަ އޮތީ އަސްލު ޕާޓީ މީހަކަށް ވެފަ. ދުނިޔެއަކަށް އުފަންވެގެނެއް ނާންނާނެ އެމްޑީޕީގެ ނަން ޖަހާފަ ހުންނަ މީހެއް. ދުނިޔެއަށް އުފަންވެގެން އަންނާނެ އަންހެނެއް އެހެން ނޫނީ ފިރިހެނެއް. ވަކި ޕާޓީއެއްގެ ކަން ނިސްބަތްވެގެން ތައްގަނޑު ޖަހާފަ އަންނަ މީހެއް ނުހުންނާނެ. އެހެންވީމަ އެމީހެއްގެ ހިޔާލާ ފިކުރާ އެއްގޮތަށް އެމީހަކަށް ސިޔާސީ ދާއިރާގަ އަބަދުވެސް މަސައްކަތް ކުރެވެން ޖެހޭނެ. އަޅުގަނޑު މި ޕާޓީއަށް އައީ ރައީސް ޔާމީންނާ ރައީސް ނަޝީދާ މި 2013ގެ ރިޔާސީ އިންތިހާބުގެ ދެވަނަ ބުރު ވާދަކުރިއިރު، އަޅުގަނޑު ގަބޫލުކުރާ އެއްވެސް ސިފަތަކެއް ހުރި މީހަކަށް ރައީސް ޔާމީން ނުވާތީވެ، ރައީސް ޔާމީންނާ މަނެ ވެރިކަން ނުލިބި މަސައްކަތް ކުރެވެން އޮތް ރޮނގަކީ އެމްޑީޕީއާ އެކީގަ ކަމަށް ވާތީ. އަދި އެމްޑީޕީ އަޅުގަނޑު އޭރު ހަމަ ދެކެމުން އައީ ދެން ފެންނަ މަންޒަރުގަ ރަނގަޅު ޑިމޮކްރެޓިކް ސިފަތަކެއް އޮތް ޕާޓީއެއްގެ ގޮތުގަ. ކޮންމެ ޕާޓީއެއް ވެސް މަސައްކަތް ކުރާނެ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ޕާޓީއަކަށް ގަބޫލު ކުރެވޭ ސިޔާސަތުތަކެއްގެ ތެރޭގަ. އެ ސިޔާސަތު ބަދަލުވެގެން ދާ ކަމަށް ވަންޏާ އެމްޑީޕީން ވަކިވާނެ މީހުން ވެސް ހަމަ ތިބޭނެ. އެކަން ވެސް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ މި ޕާޓީއެއް އުފެދިގެން އައީ އާއިލީ ވެރިކަމާ ދެކޮޅަށް. މި ޕާޓީ އުފެދިގެން އައީ ރައްޔިތުން ބަސް ބުނަން ޖެހޭނެ ކަމަށް، އަދި ރައްޔިތުން އެ ބުނާ ބަސް ޕާޓީން ގަބޫލު ކުރަން ޖެހޭނެ ކަމަށް، މެޖޯރިޓީއަށް ތަބާވާން ޖެހޭނެ ކަމަށް، ޑިމޮކްރެޓިކް އުސޫލުތަކާ އެއްގޮތަށް ޕާޓީ ހިނގަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރި ބަޔަކު އެންމެން އެއްވެގެން އުފައްދާފަ އޮތް ޕާޓީއެއް މި. މި ޕާޓީގެ ސިޔާސަތަކަށް ވާން ޖެހޭނީ އެކަންކަން. އެއާ އެކީގަ ހަމަ ބަދަލުވާ ކަންކަން ވެސް ހުންނާނެ. މިސާލަކަށް، މި ޕާޓީގަ އެއްއިރެއްގަ ބަރުލަމާނީ ނިޒާމަށް ތާއީދު ކުރީތީވެ، ތާ އުމުރަށް މި ޕާޓީ ބަރުލަމާނީ ނިޒާމަށް ތާއީދުކުރާ ޕާޓީއަކަށް ވާކަށް ނުޖެހޭ. ގައުމުގެ ކަންކަން ބަދަލުވަމުން އަންނަ ގޮތް ބަލާ، ގައުމުގެ މި އަނެއް އެކި ހާލަތްތަކުގަ ގައުމުގެ ރައްޔިތުންގެ ވިސްނުންތައް އަންނަ ގޮތް ބަލާ، އެންމެ ރަނގަޅު ގޮތްގޮތާ އެއްގޮތަށް އަޅުގަނޑު ވެސް މަސައްކަތް ކުރަން ޖެހޭ. އެއްއިރެއްގަ އެއްޗެއް، އެ ސިޔާސަތެއް ގަބޫލު ކުރީތީވެ ކިޔާފަ، އެ ސިޔާސަތަކީ އަޅުގަނޑުމެންގެ ތަޖުރިބާ ކުރަމުންދާ އަހަރުތަކުގެ ތެރޭ މި ގައުމަށް އެންމެ ރަނގަޅު ނޫން ސިޔާސަތެއް ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އެ ބަދަލުވާން ވެސް އަޅުގަނޑުމެން ޖެހޭ. ސިޔާސީ ޕާޓީއަކީ ވެސް ހަމަ މި ތައްގަނޑު ޖަހާފަ ވަކި ގޮތަކަށް އަބަދު އޮންނަން ޖެހޭ، ވަކި މީހަކު އެކަނި ޕާޓީގެ ލީޑަރަކަށް އަބަދު ހުންނަން ޖެހޭ، ވަކި އެއްޗެއް އެކަނި ގަބޫލުކޮށްގެން ހުންނަން ޖެހޭ. އެހެން އޮންނަ ކަމެއް ނޫން. މި ޕާޓީގެ މެމްބަރުންގެ ވިސްނުންތަކާ ޗީވެސް ހަމަ ދާނީ އެއްދުވަހުން އަނެއްދުވަހަށް ތަރައްގީ ވަމުން. ގައުމަށް ދިމާވާ ހާދިސާތަކާ ކަންކަމަށް ބަލާފަ ބަދަލުކުރަން ޖެހޭ ވިސްނުންތަކެއް ވެސް ހުރޭ. މިސާލަކަށް ކޮވިޑްގެ ހާލަތުގަ މި ގައުމު ތަހައްމަލު ކުރި ކަންތައްތަކާ ގުޅިގެން އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ކަންކަމަށް ވެސް ގެންނަން ޖެހޭ ބަދަލުތަކަކާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ވިސްނިގެން ހިނގައްޖެ. ސިޔާސީ ގޮތުން އަޅުގަނޑުމެން ބަދަލުކުރަން ޖެހޭ ކަންކަމެއް ހުރިއްޔާ އެ ކަންކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ވިސްނިގެން ދާނެ. އެހެންވީމަ އެގޮތަށް ބަދަލުވެވޭ ހުންނަ އެއްޗެއް. އިންސާނާޔަކީ ވެސް އަބަދު ބަދަލުވެވޭ ހުންނަ އެއްޗެއް. އިންސާނާގެ ވިސްނުން ވެސް ބަދަލުވަމުން ދާނީ. އެހެންވީމަ އިއްޔެ ޕީޕީއެމްއަށް ތާއީދު ކުރި މީހާ މިއަދު ޕީޕީއެމުން އަމަލު ކުރާ ގޮތް ކަމުނުގޮސްގެން އެހެން ޕާޓީއަކަށް ދާން ބޭނުންވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. އެމީހާޔަށް އެ ފުރުސަތު އެބަ އޮވޭ. ސިޔާސީ ޕާޓީތަކަކީ ދައުލަތުގެ މުއައްސަސާތަކެއް، އިލެކްޝަން ކޮމިޝަންގެ ރެޖިސްޓްރީ ކުރެވިގެން ހިނގާ މުއައްސަސާއެއް. އެހެންވީމަ އެ މުއައްސަސާ އެ ގާނޫނާ ގަވާއިދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރިއަށް ދާނީ. މީކީ ލޮކްޑް ސީކްރެޓް ކްލަބެއް ނޫން، ސިޔާސީ ޕާޓީއެއް. އެއީ ދެން ހަމަ ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާއެކީގަ އިނގޭތޯ. އަޅުގަނޑުގެ ހަމަ މުޅި ފެމިލީ ވެސް، ރަހުމަތްތެރިން ވެސް، އެންމެން ވެސް ހަމަ ވަރަށް ސަޕޯޓިވް. އެއީ އަސްލުގަ އޭގެ ސިއްރަކީ. އަޅުގަނޑު ފިރިމީހާއަކީ ވެސް ހަމަ އެހާ ސަޕޯޓިވް މީހެއް. އަޅުގަނޑުގެ މައިންބަފައިން ވެސް، ފިރިމީހާގެ މައިންބަފައިން ވެސް، އާއިލާ ވެސް، އަޅުގަނޑުމެންގެ މުޅި އާއިލާ ހަމަ އެކީގަ އެ ސަޕޯޓް އަޅުގަނޑަށް ލިބޭތީވެ މިކަން މި ކުރެވެނީ މިހެން. އެހެންވެގެން އަޅުގަނޑު މި ތަކުރާރުކޮށް މި ދަންނަވަނީ، ފިރިހެން ބޭފުޅުންގެ ސަޕޯޓް ވަރަށް ބޭނުން ވާނެ އަންހެން ބޭފުޅުން ކުރިއަށް ދާއިރުގަ އެކަން ކުރުމަށްޓަކާ. އަޅުގަނޑުގެ އަނެއްކާ ކުދިން ވެސް ދެން މިހާރު ބޮޑުވެފަ ދެން ގާތްގަނޑަކަށް އެ ތިބީ. އެކަމަކު އެ ކުދިން ވެސް ހަމަ އަސްލުގަ ގަބޫލުކުރާ އެއްޗެއް މަންމަ ވީމާ ވޯކް ނުކޮށް އަބަދު ގޭގަ އިންނާކަށް ހަމަ ނުޖެހޭކަން. އެ ވިސްނުން އެކުދިންނަށް ވެސް ހަމަ ގަބޫލު ކުރެވޭ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ވަރަށް އުފާވޭ އަޅުގަނޑުގެ ފިރިހެން ދަރިފުޅު މިހާ ހިސާބަށް އައިރުގަ އޭނަގެ ވިސްނުންތައް އަޅުގަނޑާ ޝެއާ ކުރާއިރުގަ އަސްލު އެ އަޅުގަނޑުގެ ފަރާތުން އޭނަޔަށް އަސްލުގަ އޭނަ މުސްތަގުބަލުގަ މީހަކާ އިންނައިރު އެ އަންހެން މީހާޔަށް އަސްލުގަ ވަރަށް ރަނގަޅު ފިރިޔަކަށް ވާނެ ކުއްޖެއް ގޮތަށް އަޅުގަނޑަށް އޭނަ ސިފަކުރެވޭނެ. އެހެންވީމަ އަސްލު އެކަމާ އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ. އެހެންވީމަ ހަމަ ދަންނަވާލަން މިއުޅޭ އެއްޗަކީ ހަމަ އާއިލާގެ ސަޕޯޓޭ އޭގެ ހަމަ އެންމެ ހަމަ ސިއްރަކީ. އަބަދު މިހެން ޓްރެވަލްކޮށް ކަންކަން ކުރަން ޖެހޭއިރުގަ ނާޝިޒްގެ މައިންބަފައިންނާ، އަޅުގަނޑުގެ މައިންބަފައިންނާ، ކުދިންގެ ކަންތައްތައް ހަމަ ބަރާބަރަށް ކޮށްދޭ. އަޅުގަނޑާއެކީގަ އަނެއްކާ ނަސީބަކުން ހަމަ އަޅުގަނޑު ގޭގަ އަޅުގަނޑާއެކީގަ މަސައްކަތް ކުރަން ހުންނަ މި ބޭރު ކުއްޖެއް އަޅުގަނޑު އަންހެން ކުއްޖެއް ގެންގުޅޭ. އަބަދުވެސް އަޅުގަނޑަށް ލިބިފަ ގޭގަ މަސައްކަތް ކުރަން ލިބުނު ކުދިންނަކީ ހަމަ ކުދިންނަށް ވަރަށް އޯގާތެރި، ވަރަށް ރަނގަޅު މީހުން. އެމީހުން ވެސް އެކަހަލަ ރަނގަޅު މީހުންނަށް ވީތީ އެއީ އަޅުގަނޑަށް ހަމަ ލިބުނު އިތުރު ސަޕޯޓަކަށް ވެގެންދޭ. އެކަމު ކުދިންގެ ހުރިހާ ކަންތައްތަކެއް ކުރުމުގަ ހަމަ އުޅޭނީ އަޅުގަނޑު ނެތިއްޔާމުން ހަމަ އަޅުގަނޑުމެންގެ މައިންބަފައިން ހަމަ ބަރާބަރަށް ބަލާނެ ހަމަ އެ ކުދިންގެ ހުރިހާ ކަމެއް ބަރާބަރަށް ދޭތޯ. އެހެންވީމަ ހަމަ ސަޕޯޓިވް ފެމިލީއެއް އޮތުން މީގަ ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި. ދެން އެކަނި އުޅޭ ބަޔަކަށް ވެއްޖެއްޔާމު މިކަން ކުރަންޏާމު ހަމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ސޮސައިޓީގަ ވިސްނަން. ހުރިހާ އެންމެން އަޅުގަނޑަށް ނަސީބު ރަނގަޅު ނުވެދާނެ. އެހެންވީމަ ޑޭކެއާޔާ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ހަމަ މި ގައުމުގަ އެބަ ޖެހޭ މިހާރަށްވުރެ ރަނގަޅަށް އެސްޓެބްލިޝްކޮށް ހަދަން. ވޯކް ކުރާ އަންހެނަކަށް އެ ލިބެންޖެހޭ ސަޕޯޓް ގޭތެރެއިން ނުލިބޭ ކަމަށް ވަންޏާމު ބޭރުތެރެއިން ވެސް ހޯދޭނެ ގޮތެއް އިންތިޒާމް ކުރުމަށްޓަކާ. އެހެންވީމަ އެއީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. ހަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ އެއްގޮތަކަށް ވެސް ފަހަތަށް ނުޖެހޭށޭ. ސޮސައިޓީން ފެންނަ މަންޒަރުތަކާ ހިނގާ ކަންތައްތަކަކީ އެއީ ތިބޭފުޅުން އަމިއްލަ ސެލްފް ސްޓްރެންތަން ކުރަން ލިބޭ އެކްސްޕީރިއެންސަސްތަކެއްގެ ގޮތުގަ ދެކިގެން ހަމަ ނުކުންނަވާށޭ. އަޅުގަނޑުމެންނަށް ސިޔާސީ ދާއިރާގަ އަންހެނުން ވަރަށް ބޮޑަށް ބޭނުމޭ. ސިޔާސަތު ކަނޑައަޅާ މޭޒު ދޮށުގަ އަންހެނުންގެ ހިޔާލު އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ބޭނުމޭ. އެހެންވީމަ އެ މަސައްކަތް ކުރެވޭނީ ހިތްވަރު ލާފަ ސިޔާސީ ދާއިރާއަށް ހަމަ މި އިންޓްރެސްޓް ހުރި ބޭފުޅުން ފަހަތަށް ޖެހިވަޑައި ނުގަންނަވާ ހަމަ ބިރު ކަނޑާލާފަ ނުކުންނަވާ ހަމަ މިކަންކަމަށް ފޭސް ކުރަން. އަޅުގަނޑުމެންނަށް ދެވެން ހުރި ހުރިހާ ސަޕޯޓެއް މި ދާއިރާއަށް ނުކުންނަ އަންހެން ކުދިންނަށް އަޅުގަނޑުމެން ދޭނަން. އެހެންވީމަ ހަމަ އެއްވެސް ގޮތަކަށް ޖެހިލުން ވެވަޑައި ނުގަންނަވާ ހަމަ ނުކުންނަވަންވީ. އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑުމެން އެމްޑީޕީގެ ފަރާތުން ކުރިއަށް އޮތް މަޖްލިސް އިންތިހާބަށް ނިކުންނާނެ އަންހެން ކުދިން ދެނެގަތުމަށް ހަމަ ފުރުސަތު ހުޅުވާލާ ހިސާބުން ވަރަށް ގިނަ އަންހެން ކުދިންތަކެއް މި މަސައްކަތަށް ޝައުގުވެރިވެގެން ވަޑައިން ދެއްވާނެ ކަމަށް.